북한 설명이냐 제대로 돌아온 등산의 유튜브 곡발 모자는 2026년 1월 11일 12시 10분 의상봉 502m 의상봉 502m. 오늘은 날씨는 괜찮은데 바람이 너무 불어가지고 제대로 돌아온 두생의 중국 곡골무전은 이렇게 아침에는 바람이 안 불고 그러다가 이 지금 오후 들어서 가지고 이렇게 바람이 너무 세게 불고 그래가지고 일기가 고르지 못하는 것입니다. 저 뒤에가 바로 보이는 게 저기 백운대고 여기 이제 의상릉선의 의상봉 시점이고 다음에 이제 용출봉, 용혈봉, 정치봉 그렇게 해가지고 이제 의상능선을 해가지고 나흘봉, 나한봉으로 올라가는데 오늘은 이제 바람이 너무 불어가지고 의상봉까지 하고 그리고 가사당화문으로 해서 국영사로 해서 저쪽으로다 정문으로다가 날머리를 할 예정이었습니다. 제대로 돌아온 두생이 주봉 곡발모전은 2026년 1월 10일 일요일 12시 10분 현재 여기는 의상봉 502m인 것입니다. 여기 제자리로 돌아온 등산행 유튜브 곡발모자는 자기 몸 건강지킴, 몸 건강관리를 목적으로 운영되는 유튜브인바 이런 자기 몸 건강관리를 갖다가 이런 등산과 숲길길 걷기 그리고 사찰 탐방을 하면서 유지하는 그런 유튜브인 것입니다. 제대로 돌아온 등산의 유튜브 곡골무자는 이러한 자기 몸 건강지킴, 몸 건강관리를 함으로써 자기가 하고자 하는 일, 자기가 건강해야만 자기가 좋은 일을 할 수 있고 그런 가정의 평화가 올 수 있고 그렇기 때문에 자기 몸 건강관리 갖다가 하고 있는 것입니다. 이 건강에 관해서 유명한 사람이 이 한 말이 있는데 스티브 잡스라는 분이 얼마나 유명한 분입니까? 세계적인 기업가이며 부호이고 그런 사람인데 이 사람은 또한 정신적인 면을 중요시 생각해가지고 젊어서 인도를 갖다 맨발로 걸어다니면서 그렇게 깨달음의 경지에 도달하려고 애를 썼던 사람입니다. 그런데 이런 분이 건강이 나빠가지고 돈을 쌓아두고 돈을 갖다가 그렇게 부를 많이 축적하고 나서도 결국엔 건강 때문에 사망한 것입니다. 이렇게 봤을 때 건강의 중요성은 굉장히 어떻게 등한시할 수가 없는 것입니다. 따라서 제자리로 돌아온 등산의 유튜브 곡발모자는 앞으로도 저는 올해 범띠로서 76세인데 이런 나이에 연연하지 않고 나이에 핑계대지 않고 건강 유지하는 모습을 갖다가 현장에서 발로 뛰면서 여러분들에게 보여드리겠습니다. 여기는 의상봉 502m입니다.